พิ่นถามเพิ่นก่อน เพิ่นฮู้จัก ฮู้จักอยู่บ่ครับแม่ ฮู้จักบ่ครับว่าผู้ใดครับ น้องอะไรครับ น้องธิดา ธิดาลาว ธิดาลาว โอ้ อีแม่ก็ฮู้จัก กำลังกันเลยค่ะ ธิดาลาวคนลัง โอ้ มาซื้อให้แน่ มาซื้อ บ่คิดบ่ฝันว่าชื่อเสียงของน้องธิดาลาวนั้นจะโด่งจะดังแบบนี้เนาะ มีการไปไหว้พระธาตุท่าอุเทน พี่น้อง มีคนฮู้จักน้องธิดาลาวอีกด้วย บ่าวเค ศรีวิไล ไปถามคนขายหวย ถามคนขายเลข ฮู้จักบ่ อันนี้แม่นไผ ไปนำกันสี่ห้าคนพู้นแหละ มีทั้งปรารถนา ปรารถนาบ่ไหว มีทั้งไอ มีทั้งไอเค โอ้ มีหลายคนไป เขาถามว่าอันนี้แม่นไผ ว่าซั่นเด้ แม่ค้าขายเลข แม่ค้าขายหวยบอกว่า น้องธิดาลาว น้องธิดาลาว ลูกสาวของพ่อภู ศรีวิไล โอ้โหย นั่นหมายความว่าจั่งใด กระแสของน้องธิดาลาวมันได้โด่งดัง เสื่อมซึมไปฮอดคนขายหวย คนขายเลขไปแล้ว ที่ผ่านมาน่ะ น้องธิดาลาวก็เสื่อมซึมไปฮอดทั้งแอฟฟ้า ยูทูบ ต่อต่อ ทีวี โทรทัศน์ เสื่อมไปฮอดนักคงนักเขียนนักแต่งกลอน บัดนี้เอา ล่าสุด กระแสของน้องธิดาลาวมันดังเกินต้าน มันก็เลยทะลุทะลวงไปฮอดผู้ขายหวย ผู้ขายเลข ผู้ขายเบอร์ กลุ่มคนเหล่านี้มีความสำคัญหลายต่อศิลปินหมอลำได๋ทุกคนเอ้ย บ่ว่าจะเอื้อยอุ๋งอิ๋งเนาะ ก็มักบอกเลขบอกหวยถืกถืก คนขายเลขคนขายหวยก็ฮอดว่าหอบใบเลขหอบใบหวยนี่ ไปอยู่หน้าบ้านอุ๋งอิ๋งเพชรบ้านแพงเลย ฮอดช่วงมันดังแท้ๆ นะ ไปรอท่าขายให้บรรดา FC แฟนคลับมาหาอุ๋งอิ๋งอยู่ทั้งบ้านทั้งช่อง ก็อยากเห็นภาพบรรยากาศนี่มันเกิดขึ้นกับน้องธิดาลาว ลองเบิ่งท่านผู้ชมเนาะ ดังที่ทุกคนเห็นต้นคลิปนั่นแหละ แม่ค้านั่งอยู่หกเจ็ดคน ก็อย่างน้อยๆ มีประมาณสามคนสี่คนที่ฮู้จักน้องธิดาลาว น้องธิดาลาว น้องธิดาลาว แต่ว่าเจบ่าวลาวเบิ่งสภาพแวดล้อมบรรยากาศของวัดท่าอุเทนนี่ อยู่แคมของแม่นบ่ อยู่ที่นครพนมหั่นบ่ และอยู่แคมของบ่ อันนี้เจบ่าวลาวบ่ทราบเด้อ ท่าอุเทน ฮู้แต่ท่าเสด็จ และแม่นอยู่อันน่ะทางหนองคาย ท่าอุเทนนี่น่าจะอยู่ริมโขงบริเวณนครพนมนั่นหรือบ่เนาะ แล้วเบิ่งพระธาตุที่เขาเจ้าไปไหว้ก็คล้ายๆ คือพระธาตุศรีโคตบอง คล้ายๆ คือกับพระธาตุอันน่ะพนม แล้วก็คล้ายๆ คือกับธาตุพระบาทโพนสัน สามสี่พระธาตุนี่รูปแบบทรงลักษณะคล้ายคือกัน ดอกดวงลายคือกันหลายที่สุดเนาะ เป็นพระธาตุคู่แฝดกันหรือบ่ มันมีความเกี่ยวพันเกี่ยวข้องกับพระธาตุพนมหรือบ่เนาะ ท่านผู้ชม FC แฟนคลับ อันนี้ก็คือความดีอกดีใจ บ่คิดบ่ฝันว่าปัจจุบันนี้ลามไปฮอดหวยแล้วเด้ ลามไปฮอดคนขายหวยแล้ว อันนี้แหละท่านผู้ชม นี่มันเป็นสิ่งที่บ่งบอกว่าน้องธิดาลาวกำลังมีชื่อเสียง กำลังแทรกซอดไปหาทุกอณูมูล ทุกองค์กร ทุก สิว่าจั่งใด ตั้งแต่เด็กน้อยหัวส่ำมะกอก จนไปฮอดผู้เฒ่าอายุ 60-70 ปี ก็เป็นแบบนี้ มีครั้งหนึ่งที่ก่อนหน้านี้ประมาณอาทิตย์กว่า เกือบออกจากวัดบ่ได้ซ้ำตั๊ว แม่ตู้ขี่ซาเล้งคนนั้นลัดทางว่าซั่น ได้กอดเอาธิดาลาวขึ้นไปอยู่ในซาเล้ง บ่ให้ไปว่าซั่น เอ้ย เบิ่งแหม บาดมันโด่งมันดังมา คนเฮา ชีวิตคนเฮา แข่งเฮือแข่งแพมันแข่งกันได้ แข่งบุญวาสนามันแข่งกันบ่ได้เด้ อันนี้คือสิ่งที่ย้ำเตือนและบ่งบอกว่าธิดาลาวเป็นคนที่มีชื่อเสียงแล้ว จากประมาณอาทิตย์ก่อนๆ เจบ่าวลาวยังบ่กล้าเว้าว่าน้องมีชื่อเสียง อันนี้เจบ่าวลาวก็กล้าเว้าที่ว่าน้องมีกระแส มีกระแส แต่มาฮอดปัจจุบันนี้ถือว่ากล้าเว้าได้เลยว่าน้องมีชื่อเสียงละ เป็นศิลปินผู้หนึ่งที่มีชื่อเสียง ถึงแม้นว่าการงานยังบ่ทันหลายเนาะ การรับเชิญก็ยังบ่ทันมีหลาย เพราะว่ามันติดขัดเรื่องเอกสงค์ เรื่องเอกสาร แต่ว่าข้อยเชื่อว่าอีกบ่ดน บ่เกินปีหน้านี่แหละ จบปีนี้ไปปีหน้าคันเอกสารแล้ว พ่อภู ศรีวิไลสามารถรับงานได้เต็มสปีด วันนั้นแหละ จะเป็นวันแจ้งเกิดอย่างเป็นทางการของน้องธิดาลาวอยู่บนผืนแผ่นดินไทยนั่นเองเนาะ ก็แสดงความดีอกดีใจ บ่คิดบ่ฝันว่าเด็กน้อยบ้านนอกคนหนึ่ง จากบ้านนอกคอกนา บ่ฮู้เด้ ข้อยก็หลิ้นแอปฟ้าคือกัน น้องธิดาลาวก็หลิ้นแอปฟ้า หลิ้นต่อๆ ฮ้องเพลงลงตลอด ไลฟ์สดลงตลอด แต่ข้อยบ่ฮู้เลย บ่ฮู้จักน้องธิดาลาว บ่ฮู้ เป็นไผมาจากไส มาฮู้ก็จากตอนมาอยู่กับพ่อภูศรีวิไลนี่แหละ คันถ้าคนมันบ่มีดวง ดวงบ่ดัง ดวงบ่เด่น จะปั้น 10 ปีมันก็บ่มีชื่อมีเสียง แต่อันนี้ คันดวงของน้องธิดาลาวบ่ดังบ่เด่นนะ แต่อันนี้ดวงของน้องมีดวงดี ดวงดัง ดวงเด่น เกี่ยวพันกับอดีตศิลปินดัง พ่อภูเอามาปั้นน้อยเดียว มันก็เกิดเป็นกระแส อันนี้เป็นความโชคดีของพ่อภูเนาะ ความโชคดีของพ่อภู แต่ถ้ากรณีว่าน้องไปตกอยู่กับมือคนอื่น อาจจะบ่โด่งบ่ดังก็เป็นไปได้ เพราะหยัง พวกเจ้าเชื่อเรื่องเขาเอิ้นว่าหยัง ก็ทำบุญร่วมกันบ่ บุญวาสนามีต่อกัน คือพ่อภูศรีวิไลกับน้องธิดาลาวนี่ มีบุญมีวาสนาต่อกัน เวลามาอยู่นำกันล่ะ มันเฮ็ดให้สีสันเพิ่มขึ้นหลายเท่า ถ้าน้องไปอยู่กับคนอื่น คันบุญวาสนาบ่ถูกต้องกัน สกิลบ่ถูกกัน ไปอยู่แล้วก็มีแต่เศร้าแต่หมอง มีแต่จะล่มจะจม มีแต่จองกันดึง มีแต่จองกันลง ทุกข์จนลงติ๊กๆ แต่น้องธิดาลาวกับพ่อภูศรีวิไลมาอยู่แล้วมีแต่จองกันขึ้น บ่ได้จองกันลงเด้ จองกันขึ้นให้โด่งให้ดัง พ่อภูศรีวิไลก็กลับมามีชื่อเสียงอีกครั้งหนึ่ง จนเฮ็ดให้สำนักข่าวทั้งสองฝั่งของ เอามาตีข่าวกันอึกทึกครึกโครม เป็นการสร้างมูลค่า สร้างคุณค่าให้ศิลปิน สร้างคุณค่าให้ผู้ปลุกปั้น นั่นก็คือพ่อภูศรีวิไลนั่นเอง อันนี้คือคลิปล่าสุด มันเกิดขึ้นก่อนที่จะเข้าห้องอัดในมื้อวานนี้ตอนเช้า เขาเจ้าพากันไปกราบไปไหว้พระธาตุอุเทนเนาะ ไปกราบไปไหว้ขอพรสิ่งศักดิ์สิทธิ์ ขอให้ทุกสิ่งทุกอย่างมันราบรื่น แล้วก็เลยว่าไปเจอแม่คงแม่ค้า ก็เลยไปซักไปถามกัน ไปวัด บ่าวเคก็อยากไปวัดเรตติ้งของน้องธิดาลาว ว่าจะมีสูงขนาดใด มีคนฮู้จักขนาดใด ในที่สุดแล้วคนก็ฮู้จัก ถือว่ามันเป็นนิมิตหมายอันที่ดี พากันเดินมาถูกทางแล้ว จงเฮ็ดแบบนี้ต่อไป เดี๋ยวเจ้าก็จะโด่งจะดังเอง สำหรับคลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเนาะ ลาทุกคนไป สบายดี